사장님 동영상 찍고 있어요, 동영상. 자, 이렇게 코어링이 이렇게 잘 들어가죠. 어? 자, 이제 다 들어갔잖아요. 네, 이대로만 놓으시면 돼요. 손 떼세요. 자, 어때요? 사장님? 네, 잘 어떠세요? 들리네요. 사장님! 예. 이거, 왜, 언제서 왜 하는데? 좋아요? 아, 좋으네요. 오늘 처음 하시죠? 예. 잘하고 계세요. 자, 게이지만 보시고 너무 세면은 저기 되니까 여기서 조금만 줄여주세요. 예, 됐어요. 아, 됐어요. 자, 6W 사장님 오늘 저기 처음 코어링 하고 있습니다. 자, 여기는 천안입니다. 천안. 천안 주유소 부지입니다. 주유소. 자, 천안의 신형건설중기라고 합니다. 주유소 부지. 자, 알려주는 대로 잘 하고 있습니다. 자, 여기 현장은 코어 기능공 없이 굴착기 기사님께서 직접 임대를 해서 코어링을 하고 있습니다. 자, 무경험자도 다 됩니다. 저희는 우노 CNC의 기술력입니다. 이게 자, 누구나 다 할 수 있습니다. 자, 누구나 코어링을 할 수 있어요. 자, 오늘 처음 하신 분이에요. 이분도. 올리세요. 자, 올리세요. 다 들어갔습니다. 자, 다 들어갔어요. 올리세요. 자, 올리세요. 쭉 올려. 더 올려. 더 슬린더 더 올려. 됐어요. 다 중립해 놓으시고. 자, 이쪽으로 망치질하게.
자, 됐습니다. 스톱. 사장님, 잘하셨습니다. 자, 5분. 아, 찍지 마.